ฮ็ดให้ข่อยได้เว้าได้ว่าได้ปากเนาะ อันแม่ใหญ่ขี้ข้างคากจัง เจ้าเป็นหยังแท้ ตั้งแต่เรื่องพี่ตูนแล้วก็มา 13 คน แล้วก็มายังมาน้ำท่วมลาวอีก เจ้าเป็นหยังแท้ ฮะ เจ้าขึ้นบ่ คือจังใด แม่ใหญ่ขี้ข้างคากจัง อันเขาสิซอยไผมันก็เป็นเรื่องของเขา เงินเขา เขาสิซอยไผกันหนักหยัง เจ้าแม่ใหญ่อันนี้ เจ้าเป็นหยัง จักกูสิสรรหาอีหยังมาด่ามึงเนาะ หน้าตาก็คืออึ่ง อึ่งแม่ไข่นี่แหม แถมบ่แถมหยัง คือลิงพร้อม คือลิงยังบ่พอ พี่น้องเอ้ย มันคือขี้ข้างคาก ขี้ข้างคากอีแมงเม่าหั่นแหม เคยเห็นบ่ ท้องใหญ่ๆ หั่นแหม อันกูว่าหน้าตากูบ่คือคนแล้ว มึงยังคักกว่ากูอีก อีขี้ข้างคากผสมพันธุ์ ผสมพันธุ์กับหยังวะติ ผสมพันธุ์กับลิงกัง พี่น้องเอ้ย อาการเจ้ามันเป็นจังใด เจ้าคือขัดไปทั่วทีปทั่วแดนเด้อ เจ้าบ่มีหม่องขัดล่ะบ่ เขาสิเฮ็ดหยัง เขาสิซอยหยัง มันก็เป็นเรื่องของเขา อันมึงบ่ซอยแล้วมึงยังเอาตีนลากน้ำอีก อัน โอ้ย มึงบ่พายเอาตีนลากน้ำ คือจะเขาว่าอีหลีเนาะ มึงนี่เนาะ อีลิงกัง อันมึงสิเซาบ่ มึงสิเซาด่า เซาเว้า เซาหยังเขาบ่ บ่เซากูจะฟาดปากมึงเด้นี่ ฮะ มึงคือโพดโพดเด้ จังใดก็สู้ๆ เด้อครับพี่น้องทางลาว ผมตัวแทนของคนไทย บ่มีหยังซอยเหลือได้ก็นอกจากฝากกำลังและแรงใจ ฝากถึงพี่น้องทางลาวให้สู้ๆ ครับ อุปสรรคปัญหาอีหยังทุกอย่างขอให้ผ่านไปด้วยดีครับผม